코골이를 자주 하면 뇌졸중 위험이 높다. 이런 얘기 좀 자주 들어봤거든요. 오해인지 진실인지 알려주시죠. 이건 진실입니다. 진실이군요. 네, 코골이와 같이 동반되는 수면무호흡증 때문이 문제인데요. 수면무호흡증은 저산소증을 유발을 합니다. 몸에 산소가 부족해지면 고혈압이나 부정맥의 유발 가능성이 높아지고, 또한 산소가 떨어졌을 때 뇌압을 높이기 때문에 뇌졸중의 위험이 증가하게 됩니다. 엄밀히 말하면 코골이보다 더 무서운 게 수면무호흡증이군요. 네, 맞습니다. 알겠습니다. 자, 두 번째입니다. 손을 따거나 우황청심환을 먹어야 한다. 그러니까 뇌졸중이 발생했을 때 지금 이렇게 해야 한다라는 얘기 같아요. 근데 사실 주변에 계신 분들은 어떻게 대처를 해야 할지 모르는 경우도 많은데, 일단 손을 따거나 우황청심환 먹는 게 좀 도움이 될까요? 저희 환자분 중에서도 네. 가끔 이렇게 하시고 병원에 오시는 분들이 있는데요. 이거는 오해입니다. 오해군요. 네, 일단 이제 뇌졸중이 왔을 경우에 손을 따면 통증으로 인해 혈압이 올라가게 돼서 병이 더 심해지게 됩니다. 그리고 우황청심환 같은 약을 억지로 먹이는 경우에 있어서는 이 약 때문에 기도 폐색이 일어나서 이제 호흡이 안 되거나 아니면은 폐렴의 가능성이 증가하게 됩니다. 알겠습니다. 섣불리 행동하기보다는 119에게 도움을 먼저 요청하는 게 우선 돼야 될 것 같군요. 네. 알겠습니다. 자, 마지막 항목입니다. 신체 마비 증상. 한 번 생기면 회복 불가다. 이게 사실 뇌혈관이 터져서 발생하는 증상이니까 뇌혈관은 이게 회복이 불가하다고 알고 있는데, 그렇기 때문에 어떻게 보면 이 증상도 회복이 안 되지 않을까라는 생각을 할 수도 있어요. 오해인지 진실인지 알려주시죠. 이것은 오해입니다. 왜냐하면 물론 한 번 손상된 뇌조직은 회복이 되지 않지만 발병 후 수개월이 지나면 뇌 기능의 죄편성이 일어나서 마비 증상의 회복을 꾀할 수가 있게 됩니다. 또한 재활치료를 통해서 굳은 관절을 원활하게 풀어주면 마비 증상이 더욱더 회복을 꾀할 수 있게 됩니다. 뇌졸중하면 사실 가장 무서운 게 후유증인데요. 뇌졸중으로 인해서 겪을 수 있는 후유증은 어떤 게 있습니까? 일단 구음장애, 언어장애라고 하는데요. 말을 할 때 어눌한 느낌이 좀 남는 경우가 있겠습니다. 또한 음식물을 먹을 때 물이나 목에 걸리는 삼킴 곤란 증상이 있을 수가 있고요. 시력 저하, 그리고 네 번째는 편마비로 인한 근육의 강직, 다섯 번째는 사지의 저림증이 있을 수가 있겠습니다. 네, 참 이렇게 우리 생명뿐만이 아니고 삶의 질을 위협할 수 있는 질환이 뇌졸중인 만큼 우리가 미리 좀 예측해서 관리를 잘 하는 것도 중요할 것 같은데요. 그래서 요즘에는 뇌혈관 검진도 참 많이 받는다고 하더라고요. 자, 그러면 어떤 경우에 뇌혈관 검진을 받는 게 좋겠습니까? 만성 두통을 앓고 있거나 3개월 이상의 어지러움증이 있는 경우, 또는 고혈압, 당뇨, 고지혈증, 심장병 등의 기저질환이 있는 경우, 뇌졸중의 가족력이 있는 경우, 음주나 흡연이 잦은 경우겠습니다. 알겠습니다. 그리고 뇌졸중 1년 내 재발률이 약 10%에 달할 정도로 굉장히 재발률이 높은 질환으로 또 알려져 있는데, 이 재발을 좀 방지하기 위해서 치료 후 관리법이 있다면 그것도 좀 팁을 주실까요? 네, 그런 경우에는 일단 예방약을 꾸준히 잘 드시는 게 가장 중요하고요. 그리고 당뇨, 고혈압, 고지혈증 같은 기저질환을 관리하는 것이 중요합니다. 또한 적절한 신체 운동을 하시는 게 가장 좋은데, 적절함의 기준이 사람마다 다르지 않습니까? 그래서 대략적으로 말씀을 드리면, 첫 번째, 고강도의 운동을 20분 이상 하는 것이 좋습니다. 고강도의 운동은 빠르게 자전거 타기, 등산, 그런 것들이 있고요. 에어로빅 같은 게 있고요. 그리고 중증도의 강도의 운동을 또한 하시는 것도 좋은데, 그건 30분 정도 하시면 됩니다. 테니스, 가볍게 걷기, 수영, 그런 것들이 있겠습니다. 더 건강한 내일 쿠키 건강 TV